แล้วก็แล้วแชร์ ได้กดแชร์ ไลฟ์อาตมาภาพพระครูวิสิทธิ์ ศีลาภรณ์ เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็นำธรรมะสาระปื้นบ้านปื้นเมือง ธรรมข่าวมาเตสน์เตสนาหื้อต้านตังหลายได้ฮับฟังกั๋นเป๋นประจ๋ำ ตึงวันตึงวัน ตั้งแต่เวลา 6 โมงเถิง 7 โมงเจ๊าโดยประมาณ ยกเว้นปี้น้องตี้ฟังสัญญาณจากดอยม่อนจ๋ำปี๋ วัดพระแก้ว จังหวัดเจียงฮาย ก็ฟังกั๋นเมื่อค่ำยามคืน ต้องกราบขอบพระคุณในเมตตาบารมีของต้านผู้อำนวยก๋านทุกสถานี เจ้าหน้าตี้เทคนิค ผู้ควบคุมก๋านกระจายเสียงทุกๆ ท่าน ทุกๆ สถานีตวย และขอบคุณเจ้าของเฟซบุ๊กทุกท่านตี้ได้กดแชร์กดไลก์กั๋น ปากั๋นวันนี้เป๋นวันพระ วันศีล ก๋าลเวลาวันเวลาล่วงเลยผ่านป๊นโดยความรวดเร็วว่องไว จากวินาทีเป๋นนาที เป๋นชั่วโมง เป๋นวัน เป๋นเดือน คลาดเคลื่อนไปโดยบ่นิ่ง บ่อยู่ดาย บ่รอใผ วันเวลาผ่านป๊นบ่ได้รอใผสักคน บ่ใจ้ว่า เออ รอนั้น รอคนนี้ ไม่มีวัน กำว่ารอไปของเปิ้นเรื่อยๆ เพราะฉะนั้นเฮาต้านตังหลายจะต้องต๋ามก๋าลเวลาหื้อตัน ตื่นเจ๊ามาก็กึ๊ดพิจารณา ตลอดจ๋นตรวจตราตรวจสอบในรอบวันตี้ผ่านมา มีอะหยังอันใดตี้มันขาดตกบกพร่อง ก็เสริมเติมหื้อมันดีขึ้น อันไหนตี้มันดีแล้วก็เสริมเพิ่มเติมดีขึ้นไปเรื่อยๆ วันนี้เป๋นวันพระวันศีล ตางรายก๋านตี้ได้มาโดยตลอดเมื่อวันพระวันศีลมาเถิง ก่อนตี้จะได้ฟังน้ำฟังธรรม ก็จะได้เจิญจวนสาธุชนโยมตังหลายเข้าเฝ้าองค์พระผู้มีพระภาคเจ้า โดยก๋านไหว้พระ สมาทานศีล และฟังพระธรรมเตสนาเป๋นลำดับไป โอกาสบัดนี้ ใผตี้ได้เตรียมขันหรือว่าผ้าดอกไม้ธูปเตียนไว้ ก็จัดเตรียมหื้อเรียบร้อย แล้วก็ดังตี้ได้บอกมาโดยตลอดว่า วันพระวันศีล ถ้าเป๋นไปได้เจิญจวนพุทธศาสนิกชนทุกท่าน ได้นุ่งขาว ห่มขาว อันเป๋นสีของความบริสุทธิ์ผุดผ่อง และผ่อหื้อเป๋นระเบียบเรียบร้อย ตี้สำคัญก็เป๋นก๋านประกาศหื้อจาวโลกได้ฮู้ได้ทราบว่าเฮาเป๋นพุทธศาสนิกชน ทุกวันพระ ทุกวันศีล บ่ว่าจะเป๋นศีลน้อยศีลใหญ่ ถ้าเป๋นไปได้ อี่ป้ออี่แม่ ญาติโยมศรัทธา ลูกหลานต้านเต้า เยาวชนคนดี ใส่ชุดขาว นุ่งขาวห่มขาว ก็จะได้เป๋นระเบียบเรียบร้อย ดูแล้วสวยสดงดงาม ก้อยๆ ฝึกกั๋นไป เมินไปเมินไป มันก็จะชิน แล้วก็จะทำหื้อฮู้ว่า โอ้ เมื่อเถิงพระวันศีลนี่ ประเทศไทยเฮาหรือทั่วโลกตี้นับถือพระพุทธศาสนา ปากั๋นนุ่งขาวห่มขาว แล้วลองหลับต๋าจินตนาก๋ารว่าภาพนั้นมันจะประทับใจ๋เต้าใด อันนี้ตุ๊ลุงได้เจิญจวนและรณรงค์มาโดยตลอดเน่อ วันพระวันศีลเตรียมข้าวตอกดอกไม้ ถ้าไปวัดได้ก็ไปวัดไปวา ไปใส่ขันข้าวตอกดอกไม้ ส่งสาข้าวสาบาตร ทำบุญตักบาตร ประพฤติวัตรปฏิบัติธรรม ไปบ่ได้ก็อยู่บ้านอยู่จอง นบไหว้สาเอาเน่อ โอกาสบัดนี้เจิญทุกท่านเข้าเฝ้าพระผู้มีพระภาคเจ้าพร้อมกั๋น ณ โอกาสบัดนี้ อิมินา สกการะนะ พุทธัง อภิปูชยามะ อิมินา สกการะนะ ธัมมัง อภิปูชยามะ อิมินา สกการะนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาคณมะกัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมัสสารถิ สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกาละนิโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ ได้ไหว้พระนบธรรม จุ่มอกเย็นใจ๋แล้ว ต๋อนนี้ไปตั้งอกตั้งใจ๋ สมาตานฮับศีลเน่อ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะสีเลนิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะสีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ สีลานิ ยาจามะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ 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 พุทธัง สะระณัง คัจฉามิ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ ทุติยัมปิ พุทธัง สรณัง คัจฉามิ ทุติยัมปิ พุทธัง สรณัง คัจฉามิ ทุติยัมปิ ธัมมัง สรณัง คัจฉามิ ทุติยัมปิ ธัมมัง สรณัง คัจฉามิ ทุติยัมปิ สังฆัง สรณัง คัจฉามิ ทุติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สมาธิยามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สมาธิยามิ สุราเมรยะมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะตัง สมาธิยามิ สุราเมรยะมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะตัง สมาธิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย ภุมมา จะ โลกาธิปะติ สะหัมปะติ กัณฑสะลิง อันทิวะรัง อัญญา จะทา สันติทา สัตตะปะระ ชะคะชาติกา เทเสตุ ธัมมัง อะนุกัมปิมัง ปะชา ง ได้ไหว้พระ ได้สมาทานศีล เป๋นตี้เรียบร้อย ลำดับต่อไป เจิญญาติโยมตังหลาย ได้ติดต๋ามฮับฟังธรรมเตสนาปื๊นเมืองเหนือ ว่าจะเป๋นจาใดก็เจิญทุกท่านตั้งอกตั้งใจ๋ฟัง ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อัจเฉวะกิจมาตัปปังติ สาธะโว ดูราสัปปุริสะตังหลาย มวลหมู่ญิงจาย รำเร็วแถวเฒ่า ได้ปากั๋นมาไหว้สาก้มเกล้า ขาบนบพระเจ้าพระธรรมพระสงฆ์ มีความประสงค์ฝักใฝ่เอาใจ๋ใส่ในธรรม จักขอนำตางป้อออกแม่ออกศรัทธา กู้คนเฮาเกิดเป๋นคนมา ก็ปบพระพุทธศาสนา ขององค์สัมมาสัมพุทธเจ้า ป้อแก่แม่เฒ่าแต่เดิม เปิ้นก็ได้สอนสั่งไว้ หื้อเฮาหมั่นขาบไหว้วันตา อย่าได้ละสาประมาท เกิดมาเป๋นคนนึ่งจาติ อย่าได้ขาดทำบุญกิ๋นตาน เป๋นเกิ่นสะพานก๋ายขึ้นจั๊นฟ้า ต๋ามีอยู่หน้าผ่อหน้าบ่หัน วันคืนล่วงลับปี๋เดือนเปลี่ยนผ่าน เกิดแก่เจ็บต๋าย ตึงมื้อตึงวันเหมือนกั๋นตั๋วหน้า ต๋ายเวยต๋ายจ๊า แล้วแต่บาปบุญกรรมของใผมัน ตี้ได้กระตำปางหลังก่อน กี่ฮูปก๋ายเฮานี้เป๋นอนิจจา เถิงว่าธาตุถี่นั้นยังก็ต๋ายไปเตื้อน้อย ใผก็บ่ป้อยพิจารณา สัพเพสังขาราอนิจจา ยามเฮาเกิดเป๋นเด็กขาอ่อนน้อย ก็ยังบ่ฮู้ถี่ถ้อยกำคน เตาะแตะต้วมเตี้ยมก๋านไปมา พัดหนก๋านไปมา วกวนยืนนั่งบ่ได้ เสียงร้องร่ำไห้เหมือนใจ้เสียงคน ตุ๊กข์เร่ร่นเวทนาบ่น้อย เจ็บปวดป้อยบ่จ้างบอกหื้อใผ มดแมงเฮือดไห้มาตอมไต่ ปากบ่ได้เป๋นกำคน ตุ๊กข์เววนโจ๋นย่างตั้งไข่ เตาะแตะไต่ไปมา ขัดแข้งขัดขาเต้าล้มเหลวหลังก้มเซซ้ำ ฮู้จดจ๋ำกำป้อแม่ ต๋นตั๋ว ต๋นตั๋วแก่ขึ้นมา ฮู้เจียรจ๋าเป่งปอย ตุ๊กข์บ่ใจ้น้อย เกิดเป๋นคนมาจริงแต๊แลนา วันเวลาเดือนปี๋ มีก๋ายาขึ้นใหญ่ อวัยวะไขว้จุอัน มีผิวพรรณผุดผ่อง แต่งตั๋วนุ่งยองก๋ายา มีหน้าต๋าแจ่มจื้น บ่ขมขื่นในใจ๋ ผิวยองใยตึงเต่ง เหมือนแสงพระจันทร์ผ่องเดือนเป่ง แยงแว่นเล็งตั๋วเก่า งามเหมือนแม่เจ้าสุจาดา โอ้ย อนิจจะ อนิจจา สังขารา บ่มั่นบ่เตี้ยง ฮู้บิดเบือง บิดเบี่ยงเฟือนคลอน มันบ่แน่นอนคงตี้ เหมือนดอกไม้กลี้เจยบาน เมินบ่นานเหี่ยวแห้ง จึงฮู้แจ้งสัจธรรม ผิวงามคำผุดผ่อง มาญาณหย่อนตรงเต็ง บ่ปูนดีเล็งก้อยผ่อ มันเหี่ยวห่อหัวใจ๋ บ่จ้างเยียะจะได้ ฮ้องบ่เป๋นบาป ฮ้องบ่เป๋นไห้ พระพุทธเจ้ากล่าวไว้ว่าจะได้หลงลืมตั๋ว หมกมุ่นเมามัวว่าบ่แก่บ่เฒ่าจะเสียใจ๋ โศกเศร้าเมื่อปายลูน หื้อมันรีบกระตำบุญเตื่อมไว้ อายุเฮาใก้ต๋าวันค่ำลง หื้อรีบปลดปลงตัณหาบาปกล้า ปาตกต่ำจ๊าอบาย มนุษย์ญิงจายต๋ายเหมือนกั๋นจุผู้ ฮู้วันเกิดบ่ฮู้วันต๋าย เจ้าเมื่อหงายตำนายบ่ได้มี แต่พุทธองค์ต้านเจ้าตี้ไหว้ต๋นเดียวเตี้ยงแต๊แลนา ป้อออกแม่ออกศรัทธา ตี้นั่งไหว้เปิ้นตั้งปัญหาปริศนาธรรมไว้ตั้งแต่ไท้เดิมอ่อนมา นักปราชญ์บัณฑิตตาได้คิดกำสอนเป๋นค่าวกำกลอนฟังคติไว้ ดังจักได้คานไขหื้อเข้าใจ๋แจ่มแจ้งว่ายังมี แฮ้งสามตั๋ว บัวสามดอก ถ้ากึ๊ดบ่ออก อาตมาจักบอกได้แก้ไข ก้อยดักฟังไปเน่อป้อแม่เจ้า อันว่าแฮ้งเฒ่านั้นเป๋นจาใด ต๋ามวิสัยมันจ้องของเน่า ซากงัวควายเฒ่าตี้เปิ้นฆ่าต๋าย จักอธิบายบรรยายหื้อได้ฮู้ มันมีตี้อยู่ในต๋นตั๋วเฮา คือพระไตรลักษณ์ บ่ใจ้ใผอื่นเขา อันมนุษย์คนเฮาก็ตึงหนีไปบ่ป๊น บ่มีเหลื่อมล้นเสมอเหมือนกั๋น บ่อย่าจะแลนา แฮ้งตั๋วตี้นึ่งนั้นนา คือหากมาได้อนิจจัง มันบ่จีรัง มันเตี้ยง เหล่ ย้ายเงี่ยงไปมา เหมือนนาฬิกาหมุนไปเตื้อน้อย หมุนวนเคลื่อนคล้อยไปต๋ามเวลา อายุตี้ข้าก็เป๋นดังอี้ เดิมอ่อนก่อนกี้เป๋นละอ่อนเด็กข้า เป๋นหนุ่มสาวบ่าวมาจ๋นจะลาแก่เฒ่า เขี้ยวฟันเว้ากังยาน มาแสนรำคาญบ่น้อย หูต๋าป้อยมัวฟาง ย่างเตียวตางหลังก่อง ย่างบ่ตัดจ้องตางเตียว แฮ้งตั๋วตี้สอง เหี่ยวแขวนยิ่งตุ๊กข์คอนคิงเครือใจ๋ เป๋นหวัดจ๋ามไอโขกโขก มาเป๋นบ่าหก เจ็บหลังเจ็บแอว ปวดลงแผวหัวเข่า เอาไม้เต๊าเป๋นแฮง ฝูงพยาธิแฝงอยู่เฝ้า พยาธิเปียธิ 108 ปันเข้า เข้าจืมจัง นี่แลตุ๊กขังเน่อป้อแม่เจ้า องค์พระสัมมาสัมพุทธเจ้าพระองค์กล่าวว่า พยาธิปิ ตุ๊กขา ชราปิ ตุ๊กขา สัตว์โลกโลกาล่วงป๊นบ่ได้แต๊แลนา แฮ้งตั๋วถ้วนสามนั้นนา คืออนัตตา นี้เล่าองค์พระพุทธเจ้าว่าบ่ใจ้ตั๋วต๋น บ่ถ้ากังวลบังคับไว้บ่ได้ ว่าจะไปเจ็บป่วยไข้ มันก็บ่ฟัง เนื้อหนังมังสังจะไปเหี่ยว เขี้ยวฟันจะไปคลอน ต๋าดำมอนจะไปมัวขุ่น ผมขาวสูญบุญจะมามี กายะอินทรีย์หื้องามดีดังเก่า จะไปแก่เฒ่าโรยรา จะไปมรณาต๋ายจาก มันก็หากเป๋นเหตุสุดวิสัย แม้นองค์พระจอมไตรก็ยังห้ามบ่ได้ เหมือนเฮายืมของเขามาใจ๊ ได้เวลาก็ส่งคืน มัจจุราชมีอำนาจล้นฟ้าฝ่าฝืนบ่ได้ สัจธรรมว่าไว้มันบ่ใจ้ตั๋วตน คนเฮาลุ่มหลงว่าตั๋วเฮาแม่นมัน ตี้แต๊นั้นเป๋นอนัตตา ขอมวลมูลศรัทธา ได้เข้าใจ๋ไว้ จักบ่ได้ตุ๊กขเวทนาแต๊แลนา อันว่าดอกปทุมมา ปัญหาว่าไว้ ดอกบัวนั้นไซร้ มีสามดอกดีหลี นักปราชญ์เมธีต้านสอนเปรียบไว้ กึ๊กหากมาได้แก้วเจ้าตังสาม แก้วใสดวงงามบ่หมองหม่นเศร้า ได้แก่พระพุทธเจ้า พระสัทธรรมเจ้า พระสงฆ์เจ้า อันเป๋นมิ่งมงคล หาการาคาบ่ได้ น้อมไหว้วันตา ขอป้อออกแม่ออกศรัทธา มวลหมู่อย่าได้อยู่ลา ฮักษาศีลกิ๋นตานนา หยาดน้ำบุญเตื่อมก้ำไป ลุน กุศลหนุนไปนา สุขในเมืองคน สุขบนจั๊นฟ้า ทั่วสุขทั่วหน้ายิ่งใจ๋ มีสุขหลายด่วนกั๋นทั่วหน้า ขอคุณแก้วเจ้านั้นนา ได้ปกห่มนาหื้อศรัทธาตังหลายอยู่ดีมีสุขเหมือนกั๋นจุคนคนแลนา นิทธิตัง ขีญา อันกล่าวเรื่องราวธรรมเตสนาเรื่องแฮ้งสามตั๋ว บัวสามดอก ก็บังคมสมเร็จเสด็จ วันนี้ก็ได้เอาธรรมเตสนา อันเป๋นธรรมเรื่องเดียวจบ หรือว่าธรรมก้อม ในเรื่องของแฮ้งสามตั๋ว บัวสามดอก เอาออกมาเตสน์เตสนาหื้อญาติโยมต้านตังหลายได้ฮับฟัง เปื้อตี้จะได้น้อมนำไปกึ๊ด นำไปพิจารณา และเอาไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวัน อันว่าแฮ้งสามตั๋ว อย่างในธรรมเปิ้นได้บอกไว้ แฮ้งสามตั๋วนี้ไซร้ บ่ได้หมายเถิงแฮ้งตี้บินไปบินมาต๋ามบนอากาศ แฮ้งตี้ไปโฉบไปซอกกิ๋น แต่แฮ้งสามตั๋วนี้มีอยู่ในตั๋วของมนุษย์คนเฮาเนี่ย ก็คือรูปร่างก๋ายาของเฮาเนี่ย มันเป๋นรังของเจื้อโรค แล้วก็เป๋นอนิจจัง มันบ่เตี้ยงบ่มั่น บ่เป๋นของใผสักคน บ่เป๋นไปต๋ามบังคับบัญชาของเฮาได้ อยู่ในต๋นในตั๋วฮะ โดยเฉพาะยิ่งเตื๋อนเฮาต้านตังหลายอยู่เสมอ ว่าก๋าลเวลาผ่านป๊นไปโดยความรวดเร็ว กำเดียวก็วินาทีเป๋นนาที เป๋นชั่วโมง เป๋นวัน เป๋นเดือน เป๋นปี๋ เผลอแป๊บเดียวก็รวดเร็วป๊นไปเป๋นวัน เป๋นวัน เป๋นวัน รูปร่างร่างก๋ายเฮาก็ผลัดเปลี่ยนไปต๋ามกาลเวลา แต่เฮาบ่ได้สนใจ๋ เฮาบ่ได้สังเกตมัน ทุกคนเกิดมามีสภาพเหมือนเดียวกั๋นหมด นับตั้งแต่เป๋นตั๋วน้อยๆ ดิ้นกระเดี่ยวกระเดี่ยว เมื่อก่อนนอนในด้ง เอาผ้าตวบมาวงแป๋งหน้าจวอ บ่าเดี่ยวนี้ยังแควนหน่อย บ่มีละ บ่ได้นอนละในดง ละบ่าล่าแม่ก็บ่อยู่ไฟ บ่อยู่เดือนละ มันเป๋นไปต๋ามกาลสมัย แล้วก็ทำหื้อเฮาซ้ำใหญ่เวย ละอ่อนเมื่อก่อนนี่ โอ้ กว่าจะได้ขวบ เป๋นเปี้ยเป๋นหยังบ่ฮู้ สะปะ อี่ป้ออี่แม่ต้องไปเซาะยุกเซาะยาเมือง เจ็บต๊อง เมื่อก่อนก๋านแพทย์ก็บ่ใจ้เจริญเหมือนบ่าเดี่ยว เกี้ยวบ่าหางหิน บ่าหางหิน เกี้ยวปูเลย ทาต๊องเข้าไป ก็หายไป ประคับประคองไป จ๋นใหญ่ขึ้นมาก็เปลี่ยนจากละอ่อนมาเป๋นหนุ่มเป๋นสาว จากเป๋นหนุ่มเป๋นสาวก็เข้าสู่วัยกลางคน เข้าสู่วัยชรา จากนั้นหนาก็ปิ๊กอย่างเก่า แปรสภาพธาตุตังสี่แตกสลายไป ก็ไปนอนทับถมเหนือหน้าแผ่นดินเหมือนเดียวกั๋นหมด อย่างตี้เปิ้นว่าเปรียบเสมือนเป๋นแฮ้ง แฮ้งสามตั๋ว ตั๋วตี้นึ่งก็คืออนิจจัง นะ มันบ่เตี้ยงบ่มั่น หมุนเวียนไปเรื่อยๆ หยุดมันก็บ่ได้ จะไปบอกหูต๋าเขี้ยวฟันของเฮาก็เปลี่ยนไป จากผิวพรรณวรรณะก็เหมือนกั๋น เป๋นละอ่อนน้อยๆ ผิวขาวเหมือนยองใย เหมือนฟอง เหมือนไข่ ใหญ่หน้าก้าบานมามันก็เปลี่ยนไป จากเต่งตึงไปก็เป๋นตงเต็ง หย่อนยาน เหี่ยวแห้ง อับเฉาลงไป เนี่ยเป๋นอนิจจัง มันบ่อยู่ในบังคับบัญชาของใผ หูจะไปลึงเน่อ เขี้ยวจะไปหลุดหล่อนเน่อ ผมจะไปหงอกเน่อ หนังจะไปยานเน่อ เฮาบอกมันบ่ได้ เพราะมันเป๋นอนิจจัง บังคับบัญชามันบ่ได้ อนิจจัง แฮ้งตั๋วต่อมาคือตุ๊กขัง ความเป๋นตุ๊กข์ ตุ๊กข์ร้อยแปดปันเก้าเข้ามาประชุมจุมนุม นะ เป๋นนั่นเป๋นนี่ เจ็บแข้งปวดขา ลุกก็โอย นั่งก็โอย บึดก็เป๋นโรคนั่น บึดก็เป๋นโรคนี้ ดังตี้เปิ้นว่าร่างก๋ายเฮา รังของเชื้อโรค แต่มันจะผุดออกมาวันใดนั้นเฮาบ่ฮู้ บางคนก็เป๋นโรคนั้น บางคนก็เป๋นโรคนี้ สัปปะสัปปัน ยิ่งเจริญขึ้นก็ยิ่งนัก สังเกตผ่อบ่าเดี่ยว กับย้อนหลังไปเมื่อ 30 ปี๋ โฮงยาก็บ่ใจ้เจริญเหมือนบ่าเดี่ยว อายุเปิ้นยืนคนแต่ก่อน แต่บ่าเดี่ยวนี้โฮงยาก็นัก ก็ต๋ายกั๋นอยู่ตึงวันตึงวัน ก็เพราะอันเนี้ย ความเป๋นตุ๊กข์ พยาธิโรคา มันปรับไปต๋ามกาลเวลา ยิ่งเจริญขึ้นเต้าใด โรคภัยก็ยิ่งนักขึ้นเต้าอั้น อันนี้เป๋นแฮ้งตั๋วตี้สอง แฮ้งตั๋วตี้สาม คืออนัตตา ความบ่ใจ้ตั๋วบ่ใจ้ต๋น อย่างตี้บอกไป เฮาจะไปบังคับบัญชามันบ่ได้ จะบอกหื้อมันจะไปเป๋นก็บอกบ่ได้ บอกหื้อมันหนุ่มอย่างเก่าเน่อก็บ่ได้ มันเป๋นไปต๋ามหลักธรรมของเปิ้น เพราะฉะนั้นญาติโยมเฮาเจ้าตังหลายเน่อ จะไปมัวเมาประมาท จะไปหลงว่าตั๋วเก่าหนุ่มกำนามัยอยู่ โดยเฉพาะลูกหลานตานเต้าเยาวชนคนดีตังหลายตี้ฟังอยู่ ก็ขอหื้อได้นำไปกึ๊ดพิจารณาเน่อ สังขารธรรมเฮาแก่ไปตึงวันตึงวัน จะไปประมาทในชีวิตในความเป๋นอยู่ พระพุทธเจ้าได้บอกไว้ว่าบุคคลใดตี้มีอายุแม้นจะอยู่ 100 ปี๋ แต่มีความประมาทบ่กิ๋นบ่ตาน ก็เปรียบเสมือนต๋ายแล้ว บุคคลใดตี้อยู่แม้ชั่วอายุบ่เมิน แต่บ่มีความประมาท เอาแก้วเจ้าตังสามเป๋นสรณะตี้เปิ้ง ก็เหมือนอย่างเป๋นคนตี้มีอายุยืน คือบ่ต๋ายจากความเป๋นคน คนตี้อยู่แล้วประมาท บ่กิ๋นบ่ตาน บ่ฮ่วมก๋านฮ่วมงาน บ่สนโลก บ่หยังสักอย่าง ก็เปรียบเสมือนต๋ายตึงเป๋น เพราะฉะนั้นก็ฝากไว้กับญาติโยมตังหลายเน่อ บัวสามดอก ก็อันได้แก่แก้วเจ้าตังสามประก๋าน อันเนี้ยตี้ได้บอกตั้งแต่ต้น คือเอาบัวสามดอก คือแก้วเจ้าตังสามประก๋านเนี่ย เอามาเป๋นสรณะ เป๋นตี้เปิ้ง พระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะอันสูงสุดในจีวิตของเฮา ตี้เฮาไหว้พระสวดมนต์ ฮับศีลฮับตาน ม้แต่ไหว้พระก็จะมี พุทธังสรณังคัจฉามิ ข้าพระพุทธเจ้าขอเอาพระพุทธเจ้าเป๋นสรณะตี้เปิ้งตี้เคารพนับถือ ธัมมังสรณังคัจฉามิ ข้าพเจ้าขอเอาพระธรรมเป๋นสรณะตี้เปิ้งตี้เคารพนับถือของข้าพเจ้า สังฆังสรณังคัจฉามิ ข้าพเจ้าขอเอาพระสงฆ์พระสังฆเจ้าเป๋นสรณะตี้เปิ้งตี้เคารพนับถือของข้าพเจ้า หื้อยึดถือเอาเน่อ แก้วเจ้าตังสามประก๋านนี้เป๋นแก้วแปงก้า เป๋นแก้วตี้เป๋นประโยชนะกับเฮาต้านตังหลายนัก บ่เหมือนแก้วแหวนแขนสิ่งตี้มีอยู่ เงินทอง เครื่องทองหยองประดับ อันนี้ยังมีสิทธิ์ตี้จะขายได้ มีสิทธิ์ตี้จะหายได้ มีสิทธิ์ตี้จะยกคนอื่นได้ เป๋นเครื่องประดับอาภรณ์ประดับภายนอก แต่แก้วตังสามคือพระพุทธ พระธรรม พระสงฆ์นี้ เป๋นสรณะ เป๋นสิ่งตี้ประดับภายในก็คือจิตใจ๋ ถ้าเฮาเอาพระพุทธ พระธรรม พระสงฆ์เป๋นสรณะตี้จั้งตี้เปิ้งแล้ว จิตใจ๋เบิกบานแจ่มใส ฮู้จักแยกแยะ อันไหนดี อันไหนชั่ว อันไหนควรปฏิบัติ อันไหนบ่ควรปฏิบัติ บ่ได้เอาไปสนใจ๋อย่างอื่นตี้มันเป๋นกิเลสตัณหา ประพฤติปฏิบัติธรรมไป อย่างตี้ได้ของไตรสิกขาก็คือศีล มีสมาธิ มีปัญญา อันเนี้ยจะบ่เสียเวลาตี้เฮาเกิดมาบนโลกนี้ จะได้มีชีวิตมีความเป๋นอยู่ ด้วยความผาสุกร่มเย็น ก็ด้วยเอาบัวสามดอกเนี่ยก็คือพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้เปิ้งตี้เคารพนับถือเน่อ จึงขอฝากฝังไว้กับญาติโยมศรัทธานาบุญเฮาเจ้าข้าตังหลาย ตี้ได้ติดต๋ามฮับฟังรายก๋านนี้ ฟังแล้วก็ขอหื้อเก็บ แล้วก็แกะก๊อนไก๊ เอาแก่นสารสาระ กึ๊ดพิจารณาแล้ว อันไหนตี้ใจ๊ได้ก็เอาไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน โดยเฉพาะสังคมเฮาปัจจุบันนี้ ญาติโยมต้านตังหลาย เป๋นสังคมยุคโลกาภิวัตน์ ยุคตี้โลกเจริญในด้านวัตถุ แต่จิตใจ๋บ่ได้เจริญไปตวยต๋าม ความหันแก่ตั๋ว ความอิจฉาต๋าฮ้อน ยิ่งเจริญก็ยิ่งนักขึ้น นักขึ้น เมื่อเจ๊ามาเปิดทีวี เปิดโทรทัศน์ผ่อ โอ้ ข่าวมีสะปะสะปัน ก็เพราะเฮาเหินห่าง เฮาบ่ได้เอาดอกบัวสามดอกเนี่ย หลงลืมไปละ เมื่อก่อนเฮานั้น โลกมันบ่เจริญด้านวัตถุ แต่จิตใจ๋สูงส่ง จิตใจ๋เจริญ ความเมตตากรุณาปราณีมีต่อกั๋น นับตั้งแต่ในครอบครัวไปจ๋นเถิงรอบข้าง อย่างตี้เกยอู้หื้อฟัง เมื่อก่อนเปิ้นเอาบัวสามดอกเป๋นสรณะแต๊ลอ บ้านจองของตี้บ่มีฮั้วรอบขอบชิดเหมือนบ่าเดี่ยว บ่มีเหล็กดัด บ้านก็เป๋นมุงคา ฝาก็เป๋นฝาลายอำปูฟาก ไปหั้นไปนี่ก็เอิ้นฝากบ้านฝากจองกั๋นได้ บ่มีขโมยขโจรก็บ่นัก บ่าเดี่ยวนี้ฮั้วรอบขอบชิด ก่อคอนกรีตสูงจะเป๋น 2 เมตร 3 เมตร ป๋ายปอเอาแก้วเอาเหล็กมาใส่ตังบนแถม บ้านจองก็โอ้ ก่อดินกี่อุ่นหนาฝาหับ มีเหล็กดัด มีกุญแจโซโลโซโลสองอันสามอัน ก็ยังมีปัญหา ก็ยังลัก ยังงัด ยังตัดกั๋นอยู่ นี่เป๋นสิ่งบ่งบอกว่าเฮาเหินห่างจากศีลจากธรรม บ่ได้เอาศีลเอาธรรมมาประพฤติปฏิบัติ โลกก็เลยเป๋นอย่างเนี้ย อย่างเปิ้นว่า ศีลธรรมไม่กลับมา โลกาจะวินาศ วินาศบ่วินาศ ต้านตังหลายก็เฮาก็ฮู้ก็หันเนี่ย เป๋นไปสะปะสะปัน ลูกหลานก็เอาเมื่อคืนเป๋นนกจั่น เมื่อวันเป๋นนกเก๊า ค่ำมาก็แอ่วไปต๋ามหั้นต๋ามนี่ ต๋ามคลับต๋ามบาร์ ต๋ามสถานเริงรมย์ เอาอบายมุขเข้าสู่ต๋นสู่ตั๋ว เมื่อวันมาเหงากกงก บ่สนใจ๋ก๋าน บ่สนใจ๋งาน ตื่นมาก็เล่นเฟซ เล่นไลน์ เล่นเกม เล่นหยังติดกั๋นงอมแงม โอ้ เป๋นห่วงเน่อ ในสภาวะปัจจุบันถ้าเฮาบ่จ้วยกั๋น เอาศีลเอาธรรมหื้อมันปิ๊กคืนมา ความจริงศีลธรรมบ่ไปตี้ไหนอะ แต่คนเฮาบ่เอาเข้าสู่ต๋นสู่ตั๋ว ยามเมื่อมั่งมีสีสุข สุขภาพสมบูรณ์ บ่สนเรื่องหมู่นี้ จะไปสนแถมกำกับปุ้น ยามมีอันเป๋นไปปุ้น ผีบอกบน คนบอกลุ่ม เอาหมด เจื้อหมดกำนั้นนะ ใผสั่งนี่หยังเยียะได้หมด เหมือนเจื้อไปโดยอัตโนมัติ เตื้อเมื่อยามปากกล้าขาแข็ง ไปหั้นไปนี่ได้ บ่ฟังบ่เจื้อ เข้ากำเปิ้นว่า ไม่เห็นโลงศพ ไม่หลั่งน้ำตานะ เพราะฉะนั้นก็ฝากไว้เน่อ ขอหื้อเฮาเอาศีลธรรมกรรมฐาน มีความกตัญญูกตเวทิตา ต่อป้อต่อแม่ ต่อปี้ต่อน้อง ต่อครูบาอาจ๋ารย์ จะไปละศีลธรรมกำสอนของพระพุทธเจ้า อย่างบางคนเฮามักจะได้ยินกั๋น นอนบ่หลับตุ๊ลุง เครียดหั้นเครียดนี่ ฮู้จักแบก ฮู้จักป๋ง ฮู้จักวาง เฮาก็จะมีความสุข ถ้าแบกไว้ตลอด ก็มีความตุ๊กข์ ยิ่งบ่เอาศีลเอาธรรมสักอย่าง ซ้ำยิ่งเครียดกั๋นตลอด สังคมมันก็จะเปลี่ยนไป เจ๊าวันนี้ได้นำเอาธรรมเตสนาในเรื่องของแฮ้งสามตั๋ว อันได้แก่อนิจจัง ตุ๊กขัง อนัตตา แล้วก็บัวสามดอก ก็คือพระพุทธ พระธรรม พระสงฆ์ เอามาเตสน์เตสนาแล้ว ก็สรุปเนื้อหาสาระหื้อญาติโยมตังหลายได้ฮับฟัง ก็เก็บเอาเน่อ อันไหนตี้หันว่า เออ เป๋นประโยชนะ ก็เอาไปใจ๊ในก๋านดำเนินชีวิตประจำวันของทุกท่านเน่อ อยู่ดีมีสุข อายุมั่นขวัญยืน มีโจคมีชัย บัวสามดอกฮักษาเน่อ ไปตางใดก็ขอแคล้วคลาดปลอดภัยเหมือนกั๋นจุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ